พี่น้อง พระเอกน้อยข่อยบ่สบาย พระเอกน้อยรัตนศิลป์ อินตาไชยราษฎร์ น้องตุ้ยชินวัตร ทายาทรุ่นที่ 3 แห่งรัตนศิลป์ บ่สบาย บ่สบายพี่น้อง โอ้ย เป็นหยังน้อ คำแพงอีพ่อก่อนแก้ว แก้วหมูตัน พันหมูดอน ลาวมาโพสต์บอกว่า รู้สึกปวดหัวตัวร้อน สงสัยโดนฝนเมื่อวาน ช่วงนี้อาการเปลี่ยนแปลง ขอให้ทุกท่านดูแลสุขภาพด้วยนะครับ พะนะว่านั่นน่ะ โอ้ย เป็นหวัดเป็นไอเนาะ ฝนตกฝนลงไปแสดงเทิงฮ้านเทิงเวทีก็ได้ หวงแต่ขึ้นเวทีฤดูกาลแรก เทื่อแรกปีแรก พี่น้องเอ๋ย กะหม่อมกะบ่ทันหนา เทื่อกะหม่อมบางอยู่ ฝนตกฝนลงก็เป็นหวัดเป็นไอละเนาะเฮ้ย รู้สึกปวดหัวตัวร้อน สงสัยถืกฝนเมื่อวาน พะนะว่า โอ้ยเนาะ ให้ส่วงให้เซาซะเด้อ บักหล่าเอ๋ย คุณหมอรักษา เทวดาคุ้มครอง เบิ่งลูกเบิ่งหลานแหน่เด้อ สิ่งศักดิ์สิทธิ์ทั้งหลายเอ๋ย คุณพระพุทธผู้เพิ่นอยู่หอคำ คุณพระธรรมผู้เพิ่นอยู่หอแก้ว พระสงฆ์ยกแล้วย่อไว้ใส่หัว ให้มากกมาบัง ให้มากั้งมาเหลี่ยมแหน่ถอน มเหสักหลักบ้าน ภูมิสถาน เจ้าที่เจ้าถิ่นผู้อยู่นั่น เจ้าฐานผู้อยู่นี่ ให้มาซี้ส่องแยง ไปแสดงทางใดก็ปัดฟ้าปัดฝนไปให้ลูกให้เต้าแหน่ กะหม่อมลูกยังบางอยู่ เพิ่นตากฝนบ่ได้หลายแท้เด้ เพิ่นเป็นศิลปินใหม่ หวังแต่ขึ้นเวทีเทื่อแรก โอ้ย เบิ่งลูกเบิ่งหลานแหน่ถอน สิ่งศักดิ์สิทธิ์ทั้งหลายเอ๋ย เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ เจ้าปู่เจ้าย่า เจ้าภูเจ้าผา เจ้านาเจ้าไฮ่ เบิ่งลูกเบิ่งเต้าแหน่เด้อ ข้าน้อยเอ๋ย ปวดหัวมัวเก้าโต ฮ้อนถืกฝน พะนะว่านั่นน่ะ บัดนี้แม่เจี๊ยบเพิ่นก็เลยโพสต์ว่า แม่กลับบ้านจะพาลูกไปหาหมอนะครับ ว่าซั่น โอ้ย แม่ก็เป็นตาฮักให้ อีแม่เจี๊ยบสิพาไปหาหมอ น้อยจักหน่อย ลูกชายตุ้ยก็เลยมาโพสต์อีกว่า ตุ้ยกราบขอบพระคุณทุกความห่วงใยนะครับ แม่พาไปหาหมอแล้ว สิพยายามดูแลตัวเองให้หายไวๆนะครับ ให้ส่วงให้เซาซะเด้อ บักหล่าคำแพงเอ๋ย โอ้ย จักเป็นอีหยังบุ เจ็บป่วยไข้หนาวในใน ไข้บ่ส่วง สามมื้อดี สี่มื้อฮ้าย ห่มผ้าว่ากระเทิน แนวบ่ดีบ่ดีปัดไปซะเด้อ อย่ามาได้เป็นหวัดเป็นไอเด้อพะเนี่ย เคราะห์เจ็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา ปัดไปซะ เคราะห์เจ็บทั้งหลัง เจ็บทั้งหน้า เจ็บทั้งแขนทั้งขา เกล้าอกระหม่อม ปัดไปซะเด้อ โตมันฝังในฮูคอ โตมันงอในฮูลิ้น โตลอยกินว่าสิ้นตอน ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสียเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ นกฮูกโตมันกูกเอาขวัญ ตะวันโตมันฝันเอาสิ้น ปัดไปซะ อันหวัดไอไข้กระหม่อมนั่นน่ะ ปัดไปจากลูกจากเต้าซะเด้อ นี่ไป อย่ามากวนลูกกวนหลาน ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงใบอ่อนพุ้น ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกปงใบพุ้น โตเจ้าจั่งเล่ามา อย่ามากวนลูกกวนหลาน แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยงเออหอย อย่างหยดย้อยน้ำก้นอย่าให้มี นับแต่นี้ไปแรก แฮกแต่นี้ไปหน้า ให้หอมแย้มทุกบักอม ให้หอมอมทุกบักเงย แนวใดฮ้ายอย่าสู่มาเปื้อ แนวใดเหืออย่าสู่มาเปลี่ยน บัดนี้เนี่ย ให้มีพ้อแต่แนวดีๆเด้อ ให้สอให้ใสซะบักหล่า ให้ส่วงให้เซาซะ พระเอกตุ้ยชินวัตร ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง อย่าได้หม่นคือตอง อย่าได้หมองคือเทา อย่าได้เก่าเสียสี ให้วันนางดีสีใสสอง พละกำลังป้อง ภัยต้องอย่าสู่มี สุขาสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา มั่นยืน มั่นยืน แข็งแรง แข็งแรงเด้อ คำแพงอีพ่อ อันว่าเจ็บป่วยไข้หวัดไอปวดกระหม่อม ให้หนีไกลข้าง อย่ามาใกล้หมอคิง บัดนี้เนี่ย ปัดไปซะ สิ่งบ่ดีนะ ให้พ้อแต่แนวดีๆ จากผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ